బాహుబలి 2 షూటింగ్ జరిగింది ఆడ. వాడు బాగా వేస్తాడు చూసా ప్రభాస్ గారు. ఈ చెట్టుకి వేసింది. బొక్క కూడా ఉంది ఆడ. బాగా వేసింది బొక్క ఉంది ఆడ. ఎవడో దింగి ఉండవు. ఇక్కడ వ్యూ ఉంది. ఇక కింద నుంచి వచ్చావురా. అక్కడి నుంచి వచ్చా. అది దారి, ఊళ్ళో నుంచి అది దారి. అట్టొచ్చి ఆడ బైకులు పార్క్ చేసి అట్టొచ్చి మొత్తం అట్ట వచ్చి ఆ కొండకాడికి పోయి ఆ నుంచి అట్టొచ్చాం పైకి. మనిషికి మాత్రం క్వార్టర్ కావాలంటే ఈ అబ్బాయికి. ఏదో వాటర్ ఫాల్ లేదురా.